హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తోపులా వీకెండ్ ట్రిప్స్. ఈరోజు మనం చికెన్ కర్రీ ఎలా చేసుకోవాలో చూద్దాం. మంచి రెసిపీ, మంచి కలర్ఫుల్గా ఎలా చేసుకోవాలో చూద్దాం. చూడండి, చికెన్ కర్రీ మ్యాగీ కాంబినేషను బాగుంటుంది. మేము మామూలుగా వాటర్ ఫాల్కి వెళ్ళినప్పుడు ఎలా చేసుకుంటాం అనేది. ప్లీజ్ వీడియోకి వెళ్ళేటప్పుడు సబ్స్క్రైబ్, లైక్, షేర్ చేసుకోండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మేము మంచి కోడి, ఒక 1 kg కోడి చికెన్ తీసుకున్నాం అన్నమాట. చికెన్ రెడీ. దాంట్లో మనం ఇప్పుడు కొంచెం ఫ్రై లాగా గ్రేవీగా కర్రీ ఎలా చేసుకోవాలో చూద్దాం. ఇది వచ్చి ప్రిపరేషన్ అండి. దానికి ఏమేమి కావాలో మేము ప్రిపేర్ చేసుకుంటా ఉన్నాం. ముందుగా చూడండి, మ్యాగీ తెచ్చుకున్నాము. చికెన్ అనమాట, 1 kg చికెన్. మనం ముందుగా చికెన్ మసాలా మిక్స్ చేసి పెట్టుకోవాలండి. ఇది చూడండి, చికెన్ మసాలా అనమాట. ముందుగా చికెన్లో వేసి కలుపుకోవాలా. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలా. యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలండి. ఒక ½ అవర్ 1 అవర్ ముందు మీరు కలిపి పెట్టుకున్నారంటే టేస్ట్ బాగుంటుంది. ఇది మసాలా పౌడర్ అండి. గరం మసాలా, చిల్లీ పౌడరు, ధనియాల పౌడర్ అన్ని మిక్సింగ్ ఉండే పౌడర్ అది. కొత్తిమీర లైట్గా యాడ్ చేసుకొని చూడండి, పొయ్యి రెడీ అయిపోయింది. బాగా మిక్స్ చేసుకొని ఆ మసాలాని కొంచెంసేపు బాగా మిక్స్ చేసి పక్కన తీసి పెట్టేద్దామండి. పక్కన తీసి ఒక సపరేట్గా ఒక దీంట్లో పెట్టుకునేద్దాము. ఇప్పుడు మనకు ఆయిల్ పోసి దాంట్లో ఆనియన్ వేసుకొని కొద్దిగా ఆనియన్ బాగా లైట్గా వేగేంత వరకు బాగా ఎంచుకోవాలండి. బాగా ఎంచుకొని దాంట్లో లైట్గా సాల్టు, కొద్దిగా పసుపు కానీ యాడ్ చేసుకున్నారంటే ఆనియన్కి మంచి ఫ్లేవర్ వస్తుంది, మంచి టేస్ట్ ఫ్లేవర్ వస్తుంది. తర్వాత చూడండి, కరివేపాకు కొద్దిగా యాడ్ చేసుకోవాలా. యాడ్ చేసుకొని చూడండి, కొత్తిమీర చల్లుకొని కొంచెంసేపు నీట్గా దాన్ని ఆయిల్లో బాగా ఫ్రై అయ్యేంత వరకు కొంచెం చేసి ఫ్రై చేసిన తర్వాత దాంట్లో మనం పచ్చిమిర్చి యాడ్ చేసుకోవాలండి. పచ్చిమిర్చి వేసినప్పుడు మనకు మంచి ఫ్లేవర్ వస్తుంది అనమాట. తర్వాత టమోటా యాడ్ చేసుకొని చూడండి, హై ఫ్లేమ్ పెట్టుకొని కొంచెం హైగా పెట్టుకొని దాన్ని బాగా ఆయిల్లో ఫ్రై అయ్యేంత వరకు నీట్గా ఫ్రై చేసి తర్వాత చూడండి, ఇట్లా వెల్లుల్లి కొద్దిగా యాడ్ చేసుకున్నాము. వెల్లుల్లి యాడ్ చేసుకొని, వెల్లుల్లి ఎంత ఎక్కువ వేస్తే కర్రీ అంత టేస్ట్ ఉంటుంది. తర్వాత మనం ముందుగా మసాలా మిక్స్ చేసి పెట్టుకున్న చికెన్ యాడ్ చేసుకోవాలా. చూడండి, నీట్గా చికెన్ యాడ్ చేసుకొని ఆయిల్లో బాగా మిక్స్ అయ్యేంత వరకు బాగా కలపండి. నీట్గా కలిపి మిక్స్ చేసేయండి. చూడండి, దానికి లైట్గా వాటర్ యాడ్ చేసుకొని అంటే ఇప్పుడు మ్యాగీ రెడీ చేసుకుందాము. మ్యాగీ ఓపెన్ చేసి మసాలా అంతా సపరేట్ చేసుకుందాం. చూడండి, చికెన్ బాగా బాయిల్ అవుతూ ఉంది, మనకు మంచిగా ఫ్రై అవుతూ ఉంది. దాన్ని పక్కన పెట్టేసి మనం ఇప్పుడు మ్యాగీ రెడీ చేసుకుందాము. చూడండి, చికెన్ రెడీ అయిపోయింది. చికెన్ ఫ్రై బాగా బాయిల్ అయ్యి నీట్గా కలర్ఫుల్గా రెడీ అయిపోయింది అనమాట. ఆ చికెన్ని సపరేట్గా ఒక దీంట్లో సర్వ్ చేసుకుందాం మనము. చికెన్ సర్వ్ చేసుకొని, ఎందుకంటే మేము ఒకే ప్యాన్ తెచ్చుకున్నాం కాబట్టి దాంట్లోనే మ్యాగీ కూడా చేసుకోవాల్సి ఉంటుంది. చూడండి, చికెన్ మీద మనము కొద్దిగా కొత్తిమీర చల్లుకున్నామంటే చూడండి ఎంత కలర్ఫుల్గా ఉంటుందో. దానికి లెమన్ యాడ్ చేసుకొని కొత్తిమీర చల్లుకొని తింటే అద్భుతంగా ఉంటుందండి టేస్ట్ మాత్రం. అలాంటి వంటలు బాగా ఇష్టపడి తింటాం అన్నమాట మేము. అట్లా ఎట్లా ట్రిప్కి వెళ్ళినప్పుడు ఇలాంటి వంటలు బాగా తింటాము. చూడండి, వాటర్ ఫాల్స్ దగ్గర ఇలాంటి ఏరియాలో ఇట్లా కూర్చొని తింటే భలే మజా ఉంటుందండి. చూడండి ఎంత కలర్ఫుల్గా, ఎంత అద్భుతంగా ఉంది చూడండి. ఇప్పుడు మ్యాగీ రెడీ చేసుకుందాం. చూడండి, మ్యాగీ దాని కాంబినేషన్కి మ్యాగీ అయితే మనకు తొందరగా ప్రిపేర్ అయిపోతుంది అనమాట. అట్లా లాంగ్ వెళ్ళినప్పుడు చేసుకునేదానికి కొంచెం సింపుల్గా ఉంటుంది. అందుకే ఆ కాంబినేషన్ మేము మ్యాగీ తెచ్చుకున్నాము. చూడండి, మ్యాగీని సర్వ్ చేసుకున్నాము. జస్ట్ 2 minutesలో రెడీ అయిపోతుంది అనమాట మ్యాగీ. చూడండి, సర్వ్ చేసుకొని మ్యాగీని చూడండి, మా వాళ్ళు అప్పుడే లాగిన్ చేస్తూ ఉన్నారు. మ్యాగీని సర్వ్ చేసుకొని నీట్గా లెమన్ పిండుకొని వాటి మీద చూడండి ఎంత అద్భుతంగా ఉందో కలర్ఫుల్గా. ఆ రెండు కాంబినేషను మాటల్లో చెప్పలేమండి, అంత టేస్ట్ ఉంటుంది. సూపర్గా ఉంటుంది, అద్భుతంగా ఉంటుంది టేస్ట్ మాత్రం. ఫేవరెట్ డిష్ అన్నమాట ఇది. చికెన్ కర్రీ విత్ ఏ కాంబినేషన్ అయినా భలే ఉంటుంది. మ్యాగీతో అయితే ఇంకా అద్భుతంగా ఉంటుంది. చూడండి, అందరం నీట్గా సర్వ్ చేసుకొని చూడండి ఎంత కలర్ఫుల్గా, ఎంత గ్రేవీగా మిక్స్ చేసుకొని తింటా ఉంటే అద్భుతంగా ఉందండి టేస్ట్. అందరం కూర్చొని ఫుల్గా లాగించేస్తాం అనమాట.
స్ప్రైట్ తెచ్చుకొని ఆ కాంబినేషన్ స్ప్రైట్ మ్యాగీ చికెన్ ఇంకా అద్భుతంగా ఉంటుందండి. రెండో మా ఇద్దరి మధ్య ఆ కాంబినేషన్ భలే ఉంటుందండి. చూసారు కదా ఫ్రెండ్స్, ఎంత కలర్ఫుల్గా ఎంత టేస్టీగా ఉందో. మరిన్ని ఇలాంటి వీడియోస్ కావాలంటే ప్లీజ్ లైక్ చేసి షేర్ చేసి కామెంట్ చేసేయండి ఫ్రెండ్స్. ఛానల్ని సబ్స్క్రైబ్ చేసుకునేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో ఫ్రెండ్స్.